작은 공간에서도 뛰어난 성능을 자랑하는 LG전자 121 투도어 일반 냉장고 방문 설치는 효율적인 냉기 유지와 넉넉한 저장 공간을 동시에 누릴 수 있어요. 깔끔한 디자인과 사용자 친화적인 내부 구조로 신선한 식재료를 오랫동안 신선하게 보관할 수 있어요. 에너지 효율이 뛰어나 전기세 걱정 없이 경제적이며 설치도 간편해 바쁜 일상 속에서도 편리하게 사용할 수 있답니다. 소형 냉장고의 강력한 선택, 지금 바로 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.